నమస్కారం, నా పేరు డాక్టర్ షగుఫ్తా. నేను న్యాచురోపతి డాక్టర్ని. ఈ గోరక ప్రాబ్లం అండి, ఆల్మోస్ట్ చాలా మందికి తెలుసు. గోరక ప్రాబ్లం వస్తే ఇట్ లీడ్స్ టు హార్ట్ ప్రాబ్లం. అసలు హార్ట్ ప్రాబ్లం వచ్చేంత గొరక ఉందా మనకి? ఖచ్చితంగా ఒకసారి మనం గమనించాలి. చాలా కామన్గా ఉంది గొరక ప్రాబ్లం. కొంతమందికి స్ట్రెస్ వల్ల గొరక వస్తుంది, కొంతమందికి యాంగ్జైటీ వల్ల గొరక వస్తుంది, కొంతమందికి నోస్ బ్లాక్ ఉండడం వల్ల గొరక వస్తుంది, కొంతమందికి 80% రీజన్ బరువు అధికంగా ఉండడం వల్ల కూడా గొరక వస్తుంది. సో వీటన్నిటికీ రీజన్ ఏంటి? అసలు బరువే కదా మెయిన్ కారణం. ఇప్పుడు చిన్న చిన్న పిల్లలు గొరక అనేది కామన్గా ఉంటుంది. నోరు ఓపెన్ చేసి పడుకుంటూ అంటారు, నోస్ అంతా బ్లాక్ ఉంటుంది వీళ్ళలో సైనస్ కానీ అడినాయిడ్స్ కానీ టాన్సిల్స్ కానీ ఉంటాయి. ఈ ఇష్యూస్కి బెస్ట్ సొల్యూషన్ ఏంటంటే, నేను చెప్తున్నాను, చాలా కేసెస్లో మేము గొరక తగ్గించగలిగామండి. ఒకటే, నోస్ బ్లాక్స్ ఉంటే నోస్ని క్లియర్ చేసాం. గొరక ఒకవేళ అధికంగా ఉండడం కారణం బరువు ఉంటే బరువు తగ్గించాం. బరువు తగ్గించడం వల్ల గొరక ప్రాబ్లం పోయింది. వన్ ఆఫ్ ద రీజన్ చెప్పాను కదా, మనకు వెయిట్ని కూడా మనం వెరీ సింపుల్ డైట్ ఇచ్చి, ఇప్పుడు మనం చెప్పుకున్నట్టే మార్నింగ్ లేచాక మంచిగా జీరా, అల్లము, పుదీనా వేసి లైట్గా మరిచుకొని ఫిల్టర్ చేసుకొని తాగమన్నాము. దానివల్ల మెటబాలిజం స్పీడ్ అయ్యి కొద్దిగా బరువు తగ్గడం స్టార్ట్ అవుతుంది. దాని తర్వాత మంచిగా ఏదైనా వెజిటబుల్ జ్యూస్ కానీ, లీఫీ వెజిటబుల్ జ్యూస్ కానీ తాగమన్నాం. దాని తర్వాత బ్రేక్ఫాస్ట్కి వచ్చాక రాగి పిండి, జొన్న పిండి అన్నిటిని కలిపేసి దోశలాగా వేసుకొని లిమిట్గా తినండి. లంచ్కి వచ్చాక బ్రౌన్ రైస్, డిన్నర్కి వచ్చాక ఎర్లీ డిన్నర్ బై 6-6:30 కల్లా డిన్నర్ అయిపోవడం, 7 లోపలన్నా డిన్నర్ అయిపోవాలి. త్రూఅవుట్ ద డే నీళ్ళు బాగా తాగాలి. అట్లీస్ట్ 3 to 4 లీటర్స్ వాటర్ తాగాలి. ఒక 1 hour యోగా చేసుకోవాలి. సింపుల్ ఇవే టెక్నిక్స్ చెప్పాను. సో బరువు తగ్గారు వాళ్ళు బాగా. దానివల్ల బరువు వల్ల వచ్చే ఈ కంప్లైంట్ ఏదైతే ఉందో ఆ కంప్లైంట్ చాలా వరకు క్లియర్ అయిపోయింది. గొరక ప్రాబ్లం పొట్ట ఎక్కువ అయిపోతుందా, ఆ పొట్ట హెవీనెస్ అంతా లంగ్స్ మీద పడుతుందా, దానివల్ల హెవీనెస్, బ్రీత్ సరిగా తీసుకోలేం, బ్రీత్ సరిగా వదలలేం. దానివల్ల వచ్చే ఫోర్స్ఫుల్ బ్రీత్ని గొరక అంటారు. ఆ పొట్ట తగ్గించాము, హెల్దీగా అయ్యాం కాబట్టి 100% గొరకపోయింది. సో అధిక బరువు ఉండడం వల్ల కూడా గొరక వచ్చే ఛాన్సెస్ ఉన్నాయి కాబట్టి బరువును తగ్గించుకోవాలి. కొన్ని కేసెస్లో మనకి నోస్ బ్లాక్స్ ఉండడం వల్ల కానీ, అడినాయిడ్స్ ఉన్నా కానీ, టాన్సిల్స్ ఉన్నా కూడా వస్తుంది. సో నోస్ బ్లాక్స్ మనం క్లియర్ చేసుకోవాలి. నోస్ బ్లాక్స్ క్లియర్ అవుతాయి ఎలాగా? న్యాచురోపతిలో బెస్ట్ సొల్యూషన్ ఉంది. మన ఇదేంటి, జలనేతి అంటారు. జలనేతి, సూత్రనేతి అంటారు. అంటే మనం కొద్దిగా సాల్ట్ వాటర్ తీసుకొని ఒక పాట్ తీసుకుంటాం. ఈ ముక్కులు వేస్తే ఈ ముక్కులో వాటర్ వస్తాయి, ఈ ముక్కులు వేస్తే ఈ ముక్కులో వాటర్ వస్తాయి. ఇక్కడ చిన్న హోల్ ఉంటుంది. సో దీనివల్ల మనకి ప్రాపర్ బ్రీత్ వెళ్తుంది లంగ్స్కి. ఆ హోల్ బ్లాక్ అయింది అనుకోండి, మనకి ఏమవుతుంది, ప్రాపర్ బ్రీత్ ఇన్ బ్రీత్ అవుట్ జరగదు. దానివల్ల నంజ్ అంతా పట్టేస్తుంది ఇక్కడ. దానివల్ల హెవీనెస్ ఎక్కువడం వల్ల, బ్రీత్ సరిగ్గా తీసుకోకపోవడం వల్ల, బ్రీత్ లేకపోతే ఆగగలుగుతాం, బాడీ సెకండ్ కూడా ఆగలేము. ఆల్మోస్ట్ మోర్ దెన్ 40, 50, 60, అది కూడా బాగా ప్రాక్టీస్ ఉండేవాళ్ళు. మోర్ దెన్ ఆగడానికి లేదు. ఇంకా బ్లడ్ ప్యూరిఫికేషన్ అవ్వాలంటే కంపల్సరీ ఆక్సిజన్, కార్బన్ డైఆక్సైడ్ ఎక్స్చేంజ్ కరెక్ట్ ఉండాలి లంగ్స్లో. అది కరెక్ట్గా ఉంటేనే బ్లడ్ ప్యూరిఫై అవుతుంది. అది కరెక్ట్ బ్లడ్ ప్యూరిఫై అయిన లంగ్స్లో ఉన్న బ్లడ్ హార్ట్కి వెళ్తుంది, హార్ట్ నుంచి ప్రతి అవయవానికి వెళ్తుంది. కామన్గా జరుగుతుంది. మనకి ఇక్కడే ద్వారం క్లోజ్ అయిపోయింది కాబట్టి మనకి వాళ్ళు హెవీగా, బురక, లెథార్జిక్నెస్ అవన్నీ కనపడుతుంటాయి వాళ్ళలో మనకి. కాబట్టి మనం ఏం చేసాము, ఒక చిన్న పాట్తో జలనేతి చేస్తాం కదా. సో చాలా మందికి బ్లాక్ క్లియర్గా ఉందనుకోండి, నీట్గా వాటర్ వస్తాయి. కొంతమందికి సెప్టమ్ డీవియేషన్ ఉండి బాగా మ్యూకస్ తెమడలాగా పట్టేసింది అనుకోండి, నోస్ బ్లాక్ క్లియర్ అవ్వదు వాళ్ళకి, నీళ్ళు వేసినా రావు. అప్పుడు మనం ఖాదీ క్లాత్ ఉంటుంది పొడవుగా, మంచిగా ఒక ఖాదీ క్లాత్ రెడీని ముక్కులో పెడతాం. మంచిగా స్లోగా నోరు ఓపెన్ చేసి దగ్గుకుంటూ ముక్కులో పెట్టి నోటి నుంచి తీసేస్తాం. సో ముక్కు ద్వారా నోటికి కూడా హోల్ ఉంటుంది, అక్కడి నుంచి తీస్తాం. అక్కడ లోపల ఉన్న తెమడ, జిగురంతా పోతుంది. సో జలనేతి, సూత్రనేతి చేయడం వల్ల 100% చెప్పొచ్చు మనకి గొరక కంట్రోల్లోకి వస్తుంది. ఆ గొరక కంట్రోల్ అవ్వడానికి ఒక సీక్వెన్స్ ఆఫ్ ఒక ప్రాపర్ గైడ్లైన్స్తో చేసామనుకోండి, జలనేతి, సూత్రనేతి సెట్ అయిపోతుంది. అలా జలనేతి, సూత్రనేతి చేయించడం వల్ల నోస్ ప్రాబ్లమ్స్ అనేవి చాలా వరకు కంట్రోల్లోకి వస్తాయి. లంగ్ కెపాసిటీ పెరుగుతుంది, తెమడ తగ్గుతుంది. దానివల్ల గొరక అనేది 100% పోతుంది.